Hello friends, me Nanda হাবিরে স্বাগত জানাউরি মোর BM মামাস কিচেন চ্যানেল এগত। আজি আমি দুপুরে মাছ রাধেছিলু মি, পাঙ্কাস মাছ। পাঙ্কাস মাছ এতা আমি ডেইলি তা আনি, পিছেদে কুম্বা কোনো অখাসু, ফার্স্ট টাইম এতা আনেছি, আনতে মি খালকরলু এহানর কা বুলিয়া ভিডিও আহান করিং। এ মাছ এতার স্পেশালিটি হান এহান যে এতাত যে কাটা যে থার, ওতা কম থার, মতলব নেইর উসাদে থার আর কি, একদম নেই বুললে ইয়া করর। বারো এত মাছ এতা বাছলে থৌ নিকুলের জাস্ট লাইক ইলিশা। হানতে স্টার্ট করি। এতার কা বুলে মি কেজি আহান পাঙ্কাস মাছ লসু। তে এতাত নুন, হালদি, মশলা, থৌ, বারো খানি গরম মশলা হবাক মিক্স করিয়া আধা ঘন্টা বা ঘন্টা আহান থদেছিলু মি। উতার পিছেদে যেবাকাই তোমার তা দরকার পড়ে, উবাকাই মাছ এতা বাজলে হবা। আগে তো মাছ এতা বাজিয়া থইলে দরা অর, টেস্ট হানও নেই অর। আবার গুড়িয়া যদি ফ্রিজগত থদরাই মশলা মিক্স করিয়া, তাইলে মাছ এতা খারাপ না অর। যেবাকা দরকার পড়ে উবাকা মাছ এতা বাজলে হবা, ফাতও ফাতর আর কি। তে মি উসাদেই করুরি, যেবাকা মোরতা যতহান দরকার অর, অতহান মাছ আহলে মি এতা বাজুরি। হানতে এতা অলরেডি মশলা মিক্স করিয়া থছিলু, হানতে খাঙানাত সর্ষের তৌ গরম করলু, তার পিছেদে মাছ এতা বাজিলু। বারো এ মাছ এতাত্ত থৌ নিকুলের হানতে নিয়াম থৌর দরকার নাও পড়ের। হানতে মি সা করে মি হাবি মাছহানি বাজে বেলতো, মোরতা যতহান মাছ দরকার আছে, মি এপেই পাঁচ ছয়হান মাছর পিস লসু। হানতে মাছ এতা হবাক বাজে বেলতো দো সাইডেদে। বারো যেতা মাছ থার এতা নিয়াম পারা বাজলে দরা অর, আর দরাইলে মাছ এতার টেস্ট হান ফাত নাও লাগের, ওহানে মি নিয়াম পারা ও নৌ বাজুরি, ঠিকঠাক আর কি বাজে দুরি। তে মাছ বাজা লেইলে এপেদে, মানে বারো মি আলু বারো মক্সি যে আছে, ওতা বয়েল করেছিলু। টমেটো ইউজ নাও করেছু আজি। যেতা মোরতা আগেকার যে মাছর রেসিপির যে ভিডিওস আছে, ওতাত me tomato use করেছু, বাট আজি উতলা আলুলো রাধিং বুলিয়া আজি টমেটো ইউজ নাও করলু। আলু এতা যেবাকা বয়েল অইল, উবাকা মি মক্সি আলাদা করে দেছু, কিয়া কি মোর সৌগই মক্সি নাও খেরি হানতে, পিছেদে মি মক্সি অ্যাড করতৌ। আলু এতা ম্যাশ করিলু, একদম পুরা পাতলা ম্যাশ নাও করলু। গুড়াও নাও করেছু, খানি আসুটা আসুটা থসু আলু এতা আর কি। এবারে মতো মাছ বাজিয়ানির পিছেদে খাঙানা থৌ ফুটি আসিল আর কি। উতাত মি জিরা বারো মেথি মিক্স করিয়া থছিলু, উতা খানি ডালিলু। এরপরে এতাত মি তেজপাতা ডালিলু, দুহান তিনহান পাতা। এবাকা কালার হান চেঞ্জ অইতই, উবাকা মি যে আলু ম্যাশ করিয়া থসু, উতা ডালিতৌ। মক্সি উতা এবাকা নাও দিতৌ, যেবাকা মি সৌগর হৌ খেইকরিতৌ, উবাকা মক্সি অ্যাড করতৌ। তে মি এবাকা ম্যাশ করা আলু উতা ডালিলু। তুমি মনেইলে এতাত যদি পিঁয়াজ, রহন, কিতা কানা মনারে যদি এতা দিয়া, তাইলে উতাও দিয়া পাররে, মি এতা নাও ডালসু। এবাকা উতলা মেথি, জিরা, বারো তেজপাতালো এতা ছকহান দিলু আর কি আলু এতা। এহমে এতাত মশলা ডালিলু। হালদি, জিরা পাউডার, বারো গরম মশলা খানি দিলু। বারো নুন ডাইলু as per test. মনেইলে তুমি এবাকা গুড়া মক্সিও দিয়া পাররে, বাট আমি গুড়া মক্সি নাও খেয়ার হানতে আমি নাও দেছু। এমতা হবাকো মিক্স করিতৌ খানি। তে হুদালা হুদালা আলু এতাত মশলা এতা মিক্স করানি নাও ইয়া করের। আবার মিক্স করাত গেলেগা আলু পুরা একদম গুড়া গইতই, মি উহান নাও মনাসিলু, হানতে আসুটা আসুটা থাক বুলিয়া আলু এতা, মানে এবাকাই পানি ফুটি ডালিলু। খানি পানি এতা সৌ নিয়ে, মোরতা যতহান আরকো জল লাগের, অতহান আরকো পানি ডালিতৌ। পানি ডালিয়া এতা এবাকা সৌ আহান দিতৌ হবাকো। হবাকো সৌইতই উপেই মি এতাত মাছ ডালিলু। আলুর যে ডাইল থার, যে নরমালি নিরামিষ আলুর ডাইল হোক বা মাছর ডাইল হোক, আর যে আলুর হু থার, উতা খানি আজ ঠান্ডা অর, ঠান্ডা অনির পিছেদে আরকো আঠা অর। মানে মি জলহানে মেশা দেছু। এ টাইমে মি এপেই খানিপা আমচুর পাউডার ডালিলু। এর পিছেদে চামচ আহান্ন চুয়া মি এপেই kitchen king powder যে থার, উতা খানি ডালিলু, উতা ডাললে আরকো টেস্ট খানি হবা অর। রংহান আরকো হবা অক বুলিয়া মনেইলে তে, যে কাশ্মীরি লাল মির্চ পাউডার আছে, উতাও দিয়া পাররাই। তে মি এ টাইমে মি সৌগরতা হৌ খেইকরিলু হানতে, যে মক্সি আছিল, মক্সি উতা ম্যাশ করিয়া ডালিলু। সে এবার আদা খানি কদ্দুকস করিয়া একদম হুকাং হুকাং করিয়া উতা আদা ডালিলু। ডালিয়া হবাকো মি মিক্স করিতৌ। এসাদে মোরতা জলহান যতটুক লাগের অতহান থইতৌ। এতা হৌ এতা মোরতা রাধিয়া লেইল, খানিপা ঠান্ডা অইবতাই, এতা আরকো আঠা অইতইগো। উহানে মি এসাদে এবাকা লামাইতৌ হৌ এতা। বাস, মোর হৌ লেইল, এবাকা মি ভাত হাজাইলু। চা পাররাই যে আলু ডাইল নাই, হানতে হুকিল হানতে আরাকৌ ঠান্ডা নি আরাকৌ আঠাইল আর কি। এপেই বারো আলু, হিদল বারো মকসিখাই নিয়াম দিয়া পাল্টই আহান করেসু। খানিপা স্যালাড কাপে দেসু, লেবু টুকরা আনে কিতা, এবার ভাতর গজে বেরেন্ডি দেসিলু। উতালো মাছর হৌ এতা যে আছে, এতা ভাত লগে হাজাইলু। সার্ভ করিলু, হানতে এসাদে মোর যে আজি পাঙ্কাস মাছ রাঁধলু। ভিডিওহান যদি হবা পেয়া থারাই, তাইলে এহানরে like and share করে দিও ফ্রেন্ডস। আর thank you.